앞에 촤 했어. 근데 내 머릿속에 처음 딱 드는 생각이 재채기밖에 안 들지. 무슨 생각이 들어? 아, 내 키스 실력이 별로여서 침을 뱉었나? 아, 뭐 그렇지 이런 않지. 다른 생각은 안 들어. 그냥 생리적 이래서, 현상이다. 재채기는 의도치 않잖아. 나도 진짜 자기도 모르게 한 미안하고 이거 부끄럽고 이럴 거 아니야. 그럼 네가 재채기 한번 해줘봐. 키스부터 해? 하고 있는. 재채기만 해. 괜찮아. 미안해 진짜로. 약간 그래 또 어떻게 키스 또 할 수도 없고. 아 괜찮아. 아 예. 이게. 그거 되게 어색했다. 그렇지. 어색하다. 하고 나서 이제 어떻게 어떻게 해야 돼? 어쩔 수 없지 뭐. 이거 이 느낌. 이거 진짜 현실 고증이다.